ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุวิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 0615476539 0615476539 รายการนี้มีหื้อท่านตังหลายได้ยินได้ฟังเป๋นประจ๋ำทุกๆ เมื่อค่ำยามแลงของแต่ละวัน 19 นาฬิกา 5 นาที ถึง 20 นาฬิกาโดยประมาณ ฉะนั้นเมื่อพร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุ คุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏฐากเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิชโย สัมโพธิมะกัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปัณณะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโต ชะนานัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปัณณะมามิ พุทธัง พุทธัง อัฏฐังคิโก อะริยะปะโต ชะนานัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ทุทัสโส นโย ปะนิยานิโก ตัง ปัณณะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระพะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปัณณะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาธิกะมุปปะยัง นะมามิ กัมมัฏฐานะทายะกา จริยัง นิพพานะมะกุเทสะกัง อัจจโยโน ภันเต อะจักขะมะ ยะถาพะลัง ยะถามูละหัง ยะถาอะกุสะลัง เยมะยัง พุทธา ธัมมา สังฆา กัมมัฏฐานะทายะกา จริยะสังคะเตสุ ปัญจะรัตตะเนสุ อะตีเตวา ปัจจุปันเนวา อะวิวายะทิวาระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมาทังวา อะการะวังวา กาสิมหาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสันโน ภันเต พุทธา ติรัตนาปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคคัณหันตุ กัมมันตุ อายะติง สังวะระยะมะ อายะติง สังวริสสามะนะ ปุเนวัง ปะฏิการิสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ลาเหปูจา ยะโต พุทเท ยะทิวา สาวะเก ปะปัญจะ สมะติกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูจา ยะโต นิพพุเต อะคุโต ภะเย สักกา ปุญญะสังฆาตุง อิเม ตามาปิ เกนะจิ อิมินา อะคิตุปะ บุปผาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพา มหาเสยวานุปัชชะโต พุทโธ เมตตาโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมามหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ยัสสานุสะระเณนะปิ อันตะริกเขปิ ปาณิโน ปะติฏฐะมะทิ คัจฉันติ ภูมิยัง วิยะ สัพพะทา สัพพุปัททวา จะรัมหา ยักขา โจรา ภิสัมภวา คะนะนา นะจะ มุตตานัง ปะริตตันตัง ภะณามาเห เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะถะโวจะ ปุตตะปุพพัง ภิกขะเว เตวะสุระสังคะโม สะมุพะยุลละโห อะโหสิ อะถะโข ภิกขะเว สะโก เทวานะมินโท เทเว ตาวะติงเส อามันเตสิ สัจเจ มะริสสา เทวานัง สังฆามาคะตานัง อุปาชยะ ภะยัง วา ฉัมภิตะตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โลมะหังโส วา โลมะหังโส วา เม มะเมวะ ตัสมิง สะมะเย ตะจักขัง อุโรกะยะทะมะมัง หิโว ตะจักขัง อุโรกะยะตัง ยัง ภะวิสสะติ ภะยัง วา ฉัมภิตะตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจมะ โนเจเม ตะจักขัง อุโรกะยะทะ อัตถะปัจจาปะติสสะ เทวะรา จัสสะ ตะจักขัง อุโรกะยะทะ ปัจจาปะติสสะ เทวะรา จัสสะ ตะจักขัง อุโรกะยะตัง ยัง ภะวิสสะติ ภะยัง วา ฉัมภิตะตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ ปัจจาปะติสสะ เทวะรา จัสสะ ตะจักขัง อุโรกะยะทะ อัตถะวะรุณัสสะ เทวะรา จัสสะ ตะจักขัง อุโรกะยะทะ วะรุณัสสะ หิโว เทวะรา จัสสะ ตะจักขัง อุโรกะยะตัง ยัง ภะวิสสะติ ภะยัง วา ฉัมภิตะตัง วา โลมะหังโส วา โส ปะหิยิสสะติ โนเจ วะรุณัสสะ เทวะรา จัสสะ ตะจักขัง อุโรกะยะทะ อัตถะ อิสานัสสะ เทวะรา จัสสะ ตะจักขัง อุโรกะยะทะ อิสานัสสะ หิโว เทวะรา จัสสะ ตะจักขัง อุโรกะยะตัง ยัง ภะวิสสะติ ภะยัง วา ฉัมภิตะตัง วา โลมะหังโส วา โส ปะหิยิสสะติ ติตัง โข ปะนะ ภิกขะเว สักกัสสะ วะ เทวานะมินทัสสะ ตะจักขัง อุโรกะยะตัง ปัจจาปะติสสะ วา เทวะรา จัสสะ ตะจักขัง อุโรกะยะตัง วะรุณัสสะ วา เทวะรา จัสสะ ตะจักขัง อุโรกะยะตัง อิสานัสสะ วา เทวะรา จัสสะ ตะจักขัง อุโรกะยะตัง ยัง ภะวิสสะติ ภะยัง วา ฉัมภิตะตัง วา โลมะหังโส วา โส ปะหิเยถะปิ โนปิ โนปิ ปะหิเยถะ ตัง กิสสะเหตุ สักโก หิ ภิกขะเว เทวานะมินโท อะวิตะราโค อะวิตะโทโส อะวิตะโมโห วิรุจฉัมภี อุตตราสี ปรายีติ อหัญจะ โข ภิกขเว เอวัง วทามิ สัจเจ ตุมหากัง ภิกขเว อรัญญคตานัง วา รุกขมูลคตานัง วา สุญญาคารคตานัง วา อุปัชฌายะ ภยัง วา ฉัมภีตตัง วา โลมหังโส วา มาเมวะ ตัสมิง สมะเย อนุสสรายถา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ มามัง หิ โว ภิกขะเว อนุสสะระตัง ยัง ภวิสสะติ ภยัง วา ฉัมภีตตัง วา โลมหังโส วา โส ปะหิยิสสะติ โนเจ ธัมมัง โนเจ มัง อนุสสะรายถา อะถะ ธัมมัง อนุสสะรายถา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิ โว ภิกขะเว อนุสสะระตัง ยัง ภวิสสะติ ภยัง วา ฉัมภีตตัง วา โลมหังโส วา โส ปะหิยิสสะติ โนเจ ธัมมัง อนุสสะรายถา อะถะ สังฆัง อนุสสะรายถา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สังฆัง หิ โว ภิกขะเว อนุสสะระตัง ยัง ภวิสสะติ ภยัง วา ฉัมภีตตัง วา โลมหังโส วา โส ปะหิยิสสะติ ตัง กิสสะเหตุ ตถาคะโต หิ ภิกขะเว อะระหัง สัมมา วิตะ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วีตะราโค วีตะโทโส วีตะโมโห อะภีรุ อะฉัมภี อนุตตะราสี อะปะรายีติ อิทัมมะโวจะ ภะคะวา อิทัง วัตวานะ สุคะโต อะถะปะรัง เอตะทะโวจะ สัตถา อะรัญเญ รุกขะมูเล วา สุญญาคาเล วา ภิกขะโว อนุสสะเรถะ สัมพุทธัง ภยัง ตุมหะกะ โน สิยา โนเจ พุทธัง สะระยะถะ โลกะเจ สะระยะถะ นิ โลกะเจตะนะ ระสัพพัง อะถะ ธัมมัง สะระยะถะ นิยานิกัง สุเทสิตัง โนเจ ธัมมัง สะระยะถะ นิยานิกัง สุเทสิตัง อะถะ สังฆัง สะระยะถะ ปุญญักเขตตัง อนุตตะรัง เอวัง พุทธัง สะระตะนัง ธัมมัง สังฆัญจะ ภิกขะโว ภยัง วา ฉัมภีตตัง วา โลมหังโส นะเหสสะตีติ วิปัสสิสสะนะมัตถุ จักขุ ยา ปะปะสะเนหิ นะทัสสะ สาสะเน สาธุสัมมาเต อะมะนุสเสหิ จันเทหิ สัทธา กิมพิสการีภิ ปะริสานัญจะ ทัสสะนัญจะ มะหิงสายา จักขุติยา ยันเทเสสี มหาวีโร ปะริตตันตัง พะนามาเห วิปัสสิสสะนะมัตถุ จักขุมันตัสสะ สิริมาโต สิกขิสสะปิ นะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะ ปะมาทิโน โกนาคมะนัสสะ นะมัตถุ พราหมณัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักกายะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะมะเทเสสิ สัพพะทุกขาปะนุฏฐานัง เยจะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เตชะนะ อะภิสุณา มะหันตา วีตะสาระทา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระทัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมี สัมปันโน เนกขัมมะปะรามัตถะปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา อธิฏฐานะปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน ติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน โส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแพร่ทั้งผืน ทานปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไตร ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้ และปืนไฟ อธิฏฐานปารมี พันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางภัยเภททุกทวีป ภพตี้ปังภายหนี นางธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาตี นองกว้างต่อกว้าง แตกตี้ฟ้องระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จา พระแก้วแก่นไท้สตัน พระผู้ทางเอ่ย จงมาภัยโผดอนุญาตโตษ โผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างหายคาย พระจังอาสับดินพ้นน้ำนาที ลงพัดพายคอจังพายหักตบเต้า พญามารฮ้องอ่าวอ่าว ปูนกั๋วกับยอมือ ขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมี ไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีมาจักไกลใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน หื้อได้อยู่สุขสบายเตี้ยงเต๊าตลอดยาวชีวังนั้น จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ เอาละ ศรัทธาญาติโยมสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดธยายพุทธคุณ ธรรมคุณ สังฆคุณ ไป ป๋นปกติตี้เฮาได้ยินได้ฟังก๋านสวดโยโกฮ้อง ผายแผ่ยายบุญเปื้อเป๋นมังคละกับตั๋วกับต๋น ทั้งนี้ทั้งนั้นมีพุทธคุณ ธรรมคุณ สังฆคุณ ปกปักฮักษา คุ้มครองฮักษา ในฐานะตี้เฮาเป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ช่วงนี้เป๋นช่วงแห่งก๋านทำบุญสุนทรทาน โดยเฉพาะก๋านเข้ากรรมปฏิบัติธรรม ตี้หั้นตี้นี่ โดยเฉพาะอำเภอป่าซางนี่ก็ ตั้งแต่วันตี้ 2 เป๋นต้นมาก็ตี้วัดป่าเหียง ตำบลแม่แรง อำเภอป่าซาง นั้นท่าน ในท่านพระครูพิราชธรรมวินิต ท่านรองเจ้าคณะอำเภอป่าซาง ก็เป๋นต้นเป๋นประธานณหั้น วันตี้ 6 เถิงวันตี้ 13 ก็เข้ากรรมตี้วัดบ้านมะกอก ตำบลมะกอก อำเภอป่าซาง ในท่านพระครูศรัทธาพิมล ท่านเจ้าคณะอำเภอป่าซาง เป๋นต้นเป๋นประธาน ท่านพระครูกัลยาณปริยัติกิจ ท่านเจ้าคณะตำบลมะกอก อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ในนามของประธานหน่วยอบรมประจำตำบลมะกอก ตำบลบ้านเรือนก็วัด อัน วัดสามยอดเนาะ เจดีย์สามยอด ก็คงจะเข้ากรรมกั๋นดังตี้ทราบ แล้วก็อำเภอเมืองก็ตี้วัดป่าเส้าเนาะ วัดป่าเส้า ตำบลเมือง ตำบลอุโมงค์ อันนี้ก็วัดป่าเส้า เปิ้นก็เข้ากรรมกั๋น เพราะฉะนั้นทั้งนี้ทั้งนั้นก็แล้วแต่บางท้องถิ่นท้องตี้เปิ้นก็ปฏิบัติธรรมกั๋น ปี้น้องตางอันวัดส้มป่อย อำเภอสันป่าตอง ตำบลแม่ก๊าเนาะ วัดส้มป่อยก็จะเข้ากรรมคืนวันตี้ 6 อาตมาภาพก็จะได้ไปเตสนาธรรมเนาะ อนุเคราะห์สงเคราะห์กั๋นไปต๋ามนั้น ช่วงนี้ก็มีงานบุญตี้จะเกิดขึ้นเป๋นระยะระยะเนาะ อย่างวันตี้ 7 นี่ก็งานสืบจะต๋าอำเภอเมืองปายเนาะ วัดทรายขาว ตำบลแม่ฮี อำเภอปาย ในท่านพระมหาสมศักดิ์ สุภเมธี ท่านรองเจ้าคณะจังหวัดแม่ฮ่องสอน วัดทรายขาว อำเภอปาย วันตี้ 18 มกรานี่ก็งานทำบุญตั้งธรรมมหาชาติ สืบจะต๋าหลวง วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง ในท่านพระครูสถิตสารคุณ เจ้าอาวาสวัดหนองผาขาว เจ้าคณะตำบลกิตติมศักดิ์เนาะ วันตี้ 1 กุมภาก็ปอยหลวง วัดทรายมน ตำบลแม่ก๊า อำเภอสันป่าตอง ในท่านพระครูสังวรศิลาภิรักษ์ ท่านเจ้าอาวาส แล้วก็ปอยหลวงวัดสันมะโก วันตี้ 25 กุมภา วัดสันมะโก ตำบลบ้านแป้น วัดบ้านม่วงต้นเผิ้ง ตำบลบ้านแป้น ในท่านพระ ท่านตุ๊ลุงเนาะ ในท่านลุงเปิ้นก็นิมนต์มา นี่ก็ถือว่าเป๋นบุญเป๋นกุศล เป๋นบุญเป๋นบารมีของแต่ละวัดแต่ละวัด พระครูปิยรัตนโชติเนาะ ครูบาบุญคิด ปิยวัณโณ เจ้าอาวาสวัดบ้านม่วงต้นเผิ้ง ตำบลบ้านแป้น แล้วก็วันตี้ 8 กุมภาก็ปอยหลวงวัดสันทราย ตำบลหนองแก้ว อำเภอหางดง ในท่านพระครูสังฆรักษ์ นันทพัฒน์นะ นนทพัฒน์ สิรินทโร เจ้าอาวาสวัดสันทราย พร้อมด้วยศรัทธานาบุญตังหลาย จะได้กิ๋นจะได้ตานงานทำบุญสมโภชปอยหลวงซุ้มประตูวัดเสนาสนะ อันนี้ก็หลายตี้ปอยหลวงเนาะ ซึ่งจะประเดประดังกั๋นเข้ามานะญาติโยม แจ้งหื้อต้านตังหลายได้ทราบ สำหรับท่านใดมีลูกบ่าว ลูกบ่าวใค่บวช ใค่บรรพชาอุปสมบท จ๋ำนวน ปี๋นี้วัดจ๊างคำก็จะฮับประมาณตุ๊เจ้าก็ได้ เณรก็ได้ ตุ๊เจ้าสักเก้าต๋น เณรสัก 10 ต๋นเนาะ ถ้าจะมีบรรพชาอุปสมบท วันตี้ 24 มีนาเนาะ เป๋นวันโกนหัวนาค วันตี้ 25 มีนา เป๋นวันบรรพชาอุปสมบทนะ ณ วัดจ๊างคำ เป๋นรุ่นตี้ 18 นะเนาะ รุ่นตี้ 18 ทั้งนี้ทั้งนั้นก็ถือว่า เป๋นงานตี้ได้ทำมาทุกๆ ปี๋ เพื่อเป๋นก๋านถวายพระราชกุศลในโอกาสพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว จะเจริญพระชนมพรรษา 5 รอบ 72 ปี๋ 12 6 เนาะ 12 6 หกรอบ บ่ใจ้ห้ารอบ 12 หกรอบก็เป๋น 72 ปี๋ ในวันตี้ 28 กรกฎาคม เฮาในฐานะตี้เป๋นประสบนิกรชาวไทยทุกหมู่เหล่า อันนี้ก็สามารถร่วมเป๋นส่งลูกส่งหลานมาบรรพชาอุปสมบทได้ ในวันตี้ 25 มีนา 23 22 ส่งตั๋วเนาะ 22 ส่งตั๋ว 22 มีนาส่งตั๋ว 23 24 24 บ่ายก็จะมีก๋านโกนหัวนาคนะ แล้วก็แห่นะ 23 เมื่อแลงโกนหัวนาค 24 นี่ก็แห่นาคเนาะ 24 นี่ก็จะแห่นาค ต๋ามตี้เฮาได้ปฏิบัติกั๋นมาทุกปี๋ มีนักมีน้อยก็คือไปต๋ามนั้นเนาะ บางทีบางครั้งญาติโยมสาธุชนมีกุศลเจตนา ท่านตี้เกิดปี๋ชงก็ดี อายุเบญจเพสก็ดีเนาะ มีลูกมีหลานก็บอกลูกบอกหลานได้มาบรรพชาอุปสมบท อย่างน้อยๆ ก็หื้อมันได้ 9 วันขึ้นไปเนาะ 9 วัน 15 วันนี่ก็ถือว่าเฮาในฐานะตี้ได้บวชตึงเตื้อ บ่ใจ้บวชบาทสองบาท หลายๆ ปันเนาะ หลายๆ ปัน ทั้งนี้ทั้งนั้นก็ถือว่าร่วมด้วยช่วยกั๋น กึ๊ดจะได้ใฝ่จะเถิง แป๋งใจ๋เติง ญาติโยมท่านใดตี้จะเป๋นเจ้าภาพ เป๋นตุ๊เจ้าพระเป๊กตุ๊เจ้าก็ดี บวชเณรก็ดี เฮาได้ว่ากั๋นมาว่าตุ๊เจ้าต๋นละ 3,000 เนาะ เณรต๋นละ 2,000 เนาะ เพราะฉะนั้นต๋ามสมัยก๋าลเนาะ ถ้าบางเตื้อบางครั้งของบางอย่างก็ขึ้นไปต๋ามราคา เฮาก็ปฏิบัติ บางก่อนนี่โตตี้เณรต๋นละปัน ตุ๊เจ้าต๋นละ 2,000 เฮาซื้อหยังแทบจะบ่ได้สักอย่าง ต้องเข้าเนื้อเนาะ ญาติโยมก็ตึงประชาสัมพันธ์ว่า ตุ๊เจ้าต๋น 3,000 เณรต๋น 2,000 เนาะ อันนี้ก็มาแต่ตั๋ว มาแต่เนื้อแต่ตั๋วเนาะ วันตี้ 22 ก็ส่งตั๋วมาได้ ยื่นเอกสารก่อนบวช 15 วัน บรรพชาอุปสมบทนี่ก็มาสำเนาบัตรประชาชน สำเนาทะเบียนบ้าน ใบวุฒิการศึกษา หน่วยงานใด มาจากหน่วยงานทำงานตี้ไหน มีใบรับรองจากผู้ใหญ่บ้านเนาะ ตลอดจนเจ้านายงานตี้เฮาได้ทำงานอยู่ อันนี้ถือว่าก๋านสร้างบารมีหื้อป้อหื้อแม่ ตอบบุญแตนคุณข้าวน้ำ เป๋นกำไรเป๋นลาภอันประเสริฐอย่างยิ่ง เฮาเป๋นลูกป้อจายเนาะ ตึงเตื้อเฮาก็สร้างบารมีตอบบุญแตนคุณข้าวน้ำป้อแม่ เป๋นแม่ญิงก็ไปบวชได้โดยบ่ต้องโกนหัวเนาะ ตี้สำนักแม่ชี ตี้วัดพระธาตุเจ้าสะหลีจอมตองก็ได้ วัดเมืองมางก็ได้ ตี้เฮาจะมีศรัทธาไป ก๋านไปบวชหมายความว่าไปฝึกจิตอบรมใจ๋ เป๋นคนมีจิตใจ๋ซัดส่ายไปในอารมณ์ตี้มันบ่ดีบ่งาม ก็พยายามลดละเลิกนะ ละเปิ้นฮ้องว่าบางทีบางครั้งนี่เฮาบ่ได้ทำหยังเลย มันก็บ่ค่อยเต็มเม็ดเต็มหน่วย โดยเฉพาะท่านตี้จะลงท้ายอายุด้วย 1 3 5 7 9 ก็ดี 1 3 5 7 9 ก็ดี ปี๋ชงก็ดีเนาะ หรือเบญจเพสก็ต๋าม มีโอกาสก็มาบวช มาบรรพชา มาไหว้พระสวดมนต์อย่างน้อยๆ เนาะ นึ่งเตื้อ นึ่งครั้งนึ่งในชีวิตของลูกป้อจายนะ ตี้เฮาสามารถตอบบุญแตนคุณผู้บังคับบัญชาเฮาก็ได้ เจ้านายเฮาโตยก็ได้เนาะ บางทีบางครั้งบางโอกาสบางเวลานี่เฮาป่อยปละละเลย บ่เอาใจ๋ใส่เท่าตี้ควร หรืออาจจะบ่ค่อยจะสมบูรณ์เท่าตี้ควร ในฐานะตี้เฮาเป๋นชาวพุทธ ย่อมจะฮู้ ย่อมจะเข้าใจ๋สิ่งตี้เป๋นมงคลดี อันดีกา อันบ่ดีกาเนี่ย ถือว่าเป๋นเรื่องตี้เฮาท่านตังหลายจ๋ำเป๋นจะต้องใส่ใจ๋ อย่าคนประมาทย่อมเศร้าโศกสิ้นกาลนานนะ ยังมีพระบาลีว่า เต ทีฆรัตตัง โสจันติ เย ปมัชชันติ มานวา เนี่ย คนประมาทย่อมเป๋นปัญหา ย่อมมีปัญหาอยู่เป๋นประจ๋ำ แต่ถ้าเฮาบ่ประมาท เฮาก็สามารถฟันฝ่าอุปสรรคในก๋านเดินทางชีวิตของเฮา ฉะนั้นเมื่อเฮาต้านตังหลายเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ ก็จะทำหื้อวิถีชีวิตเฮาก้าวข้ามล่วงป๊นวิกฤตการณ์บางสิ่งบางประก๋าน ทั้งนี้ทั้งนั้นก็ถือว่า ได้ทำหน้าตี้ของแต่ละผู้แต่ละคนไปได้เป๋นระยะระยะ ชั่วครั้งชั่วคราวก็ดี หรือด้วยดีตลอดมาก็ดี เพราะฉะนั้น เปิ้นบอกว่าบางทีบางครั้งก็เป๋นตุ๊กข์เนาะ ตุ๊กข์ก็มีหลายอย่าง เฮาข้ามป๊นไปได้ก็ดี เฮาข้ามป๊นบ่ได้ เฮาก็พยายามหื้อมันล่วงมันป๊นไปดี เปิ้นบอกว่า เรื่องตุ๊กข์บ่มีใผจักหนีป๊น ตุ๊กข์ได้ดั้นด้นเซาะว่าหากิ๋น ตุ๊กข์ได้หลบลี้เป๋นหนี้เป๋นสิน ตุ๊กข์ขายตี้ดินจ่ายกิ๋นหมดเสี้ยง ตุ๊กข์ได้เซาะหาซื้อยาซื้อเมี่ยง เงินบ่ปอเปียงจ่ายใจ๊ ตุ๊กข์ลูกเหลือกำทำชั่วเอาไว้ เดือดเหนือเดือดใต้ตึงวัน ป้อแม่ต้องได้เสียเงิน ตุ๊กข์ได้ขายก๊า กำไฮขาดเขิน ตุ๊กข์เขาแปะเมินไปตวยบ่ได้ ตุ๊กข์เขายืมเงินสัญญาจะหื้อ ยอมือสืบ ขอยื้อสืบไปพูกนี้ ตุ๊กข์ลูกหนีหาย หนีไปหลบลี้ ตุ๊กข์ปวดต๊อง เข้าห้องน้ำห้องส้วมเดินตาง ตุ๊กข์แก๋งขาดพริก ได้กิ๋นรสจ๋าง ตุ๊กข์ขาดสตางค์ นั่งซึมนั่งเศร้า เรื่องตุ๊กข์มีหลาย มากมายแต๊เจ้า ตุ๊กข์แบงก์สีเทาขาดปก ตุ๊กข์เจ้าหนี้หันปากั๋นไล่วก ล่วงจกกระเป๋าได้ใบซาว ตุ๊กข์ขาดเงินใจ๊ไปซื้อเนื้อเสื้อหนาว ตุ๊กข์เรื่องตุ๊กข์มันยาวบ่หมดบ่เสี้ยง ตุ๊กข์เมียละหนีมันตึงใค่ไห้ ปกผ้าหนีไปตวยจู้ ตุ๊กข์ป่อยหื้อหนาว นอนงอคดคู้ ตุ๊กข์เมียบ่อู้ฟู่ตวย ตุ๊กข์รอเงินล้านหวังเป๋นดีกับหวย ตุ๊กข์เกิดมารวยเงินล้านเงินตื้อ เงินล้านเงินตู้เนี่ย เพราะฉะนั้นญาติโยมท่านผู้ฟังตังหลาย เปิ้นกล่าวเอาไว้ ก็นำไปพิจารณาเนาะ วันนี้เป๋นวันศีล ท่านก็กล่าวเอาไว้ว่า 7 วันไขว้ครบ 8 ค่ำเดือน 3 พฤหัสบดีงาม ทำบุญเต๊อะเจ้า ทั้งจิตและก๋าย จักคลายหม่นเศร้า สั่งสมบุญเอาเตื่อมไว้ แม้บ่หันผลรวดเร็วนั้นไส้ ผลจักเกิดได้กำลูน ทำไว้วันนี้ตึงบ่มีสูญ บุญจักเพิ่มพูนเป๋นคุณปายหน้า เป๋นคุณปายหน้า ดีพัดเข้าเศร้าพัดออก อโหสิกรรมทุกเรื่อง ขอสรรพสิ่งทั้งหลาย สิ่งดีๆ จุ่งบังเกิดแต่ตั๋วข้าพเจ้าและครอบครัว เปื้อนพ้องสหายหน่วยงานองค์กร ตลอดจ๋นเปื้อนพ้องพ้องเปื้อน หวังสิ่งใดหื้อสมปรารถนา วันนี้เป๋นวันศีล เป๋นวันพระนะ วันศีลวันพระ บ่ละบ่เลิกนะ เพราะฉะนั้น ว่ามีเงินเต้าใด มีเงิน เปิ้นฮ้องว่าตุ๊กข์ดีมีจ๋น คนดีคนฮ้าย ย่อมจักโมดม้วยเป๋นดิน ฮิหาไปเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตวยตึงบ่ได้ เอาไปตวยตึงบ่ได้ ตี้สี่วันผัดจัดก๋านเรียบร้อย ญิงจายใหญ่น้อยมากปวงหลวงหลาย อากาศเจ๊าของวันนี้หนาวเย็นทั่วก๋าย ฮู้สึกสำบายหายตุ๊กข์โศกไหม้ หันดอกไม้สวยส้มแสดนั้นไส้ จิตใจ๋เบิกบานเจ้นล้ำ วันนี้วันศีลกิ๋นตานเตื่อมก้ำ ทำดีหื้อได้เนินนาย หื้อรีบลุกเจ๊าอย่าได้ตื่นขวาย วันผัดสำบาย สดใสผ่องแผ้ว สดใสผ่องแผ้ว เพราะฉะนั้นญาติโยมท่านผู้ฟังตังหลาย เพราะฉะนั้นเฮาเกิดมาดีเพราะมีบุญ จักไปก็มีทุน อยู่อย่างมีคุณ จักไปก็มีทุน เปิ้นฮ้องว่าสี่คนหาม สามคนแห่ คนนึ่งนั่งแคร่ สองคนพาไป บัณฑิตโบราณเปิ้นบอกว่า ตี้นอนครั้งสุดท้ายของเฮาคือตี้ไหน เปิ้นบอกว่า กว้างศอกยาววา หนาคืบเต้าอี้ เขาหื้อมอกอี้ก็ดีนักหนา เอาตั๋วมาไว้บ่ได้บอกจ๋า จักลากเอามา เข้าป่าล่องล่อง เปิดเครื่องดนตรีเสียงดังมีก้อง โฆษกเสียงทองบอกเต๊ะ ปราสาทหลังสวยงามด้วยอาเละ งามด้วยอาเละ แบ่งแป๋งมอบจับ ล่องโลงทอง ประดับดอกไม้ติดไฟฉลอง ห้าคืนได้ครองยองอยู่บนหั้น เขาสั่งจิ๊นป๋ามากิ๋นบ่อั้น ซ่าลาบตึงวันเดิ็กเจ๊า ใค่ในครัวโห่กั๋นเสียงนั้นอดเอา เกียมลาบลู่เล่ามากมาย เงินทองดีใจ๊เป๋นของคนต๋าย คนอยู่สบายได้กิ๋นลาบซ่า แต่เจ้าของเงินเกยเพลินได้หน้า เขาเล่าลือจายอยก สักแดงบ่หัน เข้าปั้นใส่ปก เขาจกออกเสี้ยงตึงมวล 100 วันแหมนั้น เขาจักกึ๊ดหวัง หันว่าเปิงควรทำบุญไปหื้อ จากนั้นหายสอยป่อยหื้อรอยื้อ วันพูกวันฮือลมหมด ลืมหมด ทรัพย์สินเงินทองปี้น้องกำหนด แบ่งปั๋นกั๋นหื้อปอเปียง จ๋นมีบางเตื้อมานั่งโต้เถียง อู้จ๋าสำเนียง มึงกูฮ้อนไหม้ ตัดขาดจากกั๋นบ่หันมาใก้ บ่เหลือเยื่อใยปี้น้อง ขึ้นโฮงขึ้นศาล เถิงขั้นฟ้องร้อง เป๋นเรื่องเกี่ยวข้องเงินคำ ยังมีไว้นักก็จักเป๋นกรรม บุญบ่ชอบธรรมร่ำรวยแต๊หน้า สุดท้ายไฟเผาเอาจี่หมดค่า บ่เหลือหยังนาเคิ้นค้าง เหลือเต้าฝุ่นดินเขายังลู่ม้าง เคาะขอดลงข้างเต๋าฟอน ลองกึ๊ดผ่อเต๊อะ บ่ใจ้มาสอน สุดท้ายตี้นอนกว้างยาวเต้าอี้ กว้างคืบยาวศอกยาววาหนาคืบเนาะ บาปบุญตังหลายทำไว้ก่อนกี้ เหลือชั่วและดีเต้าอั้น จักส่งผลตวยจ้วย ต๋ามบีบคั้นหื้อได้อยู่ มันยืนยาว จบเรื่องราวข้าวมาเสริมสร้าง เปียงเต้าอี้เต้านี้ เล่าสู่ก่อนฟังและนายเหย ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันนี้ ก็ถือว่าเป๋นส่วนนึ่งนำเอาประทีปธรรม สารธรรม อรรถธรรม อันใดตี้เป๋นมังคละ อันใดตี้เป๋นสิ่งสิริมงคล ก็นำมาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย อยู่ในสังคมแห่งก๋านอยู่ร่วม บางอย่างก็ได้ดั่งใจ๋ บางอย่างก็บ่ได้ดั่งใจ๋ เดือนจีปี๋ใหม่ เข้าพรรษา ออกพรรษา ปี๋ใหม่จู๋จอดรอดเถิง เฮาต้านตังหลายก็จะไปละไปลืม หน้าตี้คือความรับผิดชอบ ความรับผิดชอบก็คือหน้าตี้ตี้พึงมีพึงเป๋น คนตี้บ่มีหน้าตี้ก็คือคนต๋ายแล้ว กับคนตี้ยังบ่ได้เกิดเนาะ ฉะนั้นธรรมะกับก๋านพัฒนาชีวิตของเฮาก็ต้องทำเป๋นประจ๋ำ ต้องทำสม่ำเสมอ หื้อมันได้เสมอต้นเสมอปลาย ในก๋านเดินทางชีวิตของเฮา บ่ว่าเก่า บ่ว่าใหม่ บ่ว่าใหญ่ บ่ว่าน้อย เฮาต้านตังหลายอยู่ในสังคมต้องหาตี้เปิ้ง เมื่อน้อยเฮาเปิ้งป้อเปิ้งแม่ ใหญ่ขึ้นมาก็เปิ้งครูบาอาจ๋ารย์ เฮาทำก๋านทำงานก็เปิ้งหัวหน้าเนาะ ตี้เปิ้งตางก๋าย ไม้เต๊า กำยัน ลูกหลาน เป๋นตี้เปิ้งผู้สูงอายุ สว ตังหลาย ญาติผู้ใหญ่ผู้มีใจ๋เมตต๋า ก็เป๋นตี้เปิ้งของบุตรหลาน ญาติผู้เดือดร้อน ส่วนตี้เปิ้งตางใจ๋ เน้นก๋านเปิ้งตนเองเป๋นหลัก และพระรัตนตรัยก็เป๋นสรณะ หรือตี้เปิ้งสูงสุดของพุทธศาสนิกชน พุทธเจ้ามีปัญญาคุณ บริสุทธิคุณ มหากรุณาคุณ พระธรรม 84,000 พระธรรมขันธ์ แบ่งย่นย่อเป๋นปริยัติธรรม ปฏิเวทธรรม ปริยัติธรรม ปฏิบัติธรรม และก็ปฏิเวทธรรม พระอริยสังฆเจ้า หรือสมมุติสงฆ์ก็มีก๋านประพฤติดีปฏิบัติชอบ สุปฏิปันโน มีศีล มีสมาธิ มีปัญญา สอนหื้อศรัทธาประชาชนจ้วยกั๋นเผยแผ่พระพุทธศาสนา เป๋นพุทธบริษัท พุทธศาสนิกเมธี มีพระรัตนตรัยคือแก้วอันประเสริฐ เป๋นแก้วล้ำเลิศใสสะอาด เป๋นแก้วตี้เปิ้งปาตางใจ๋ บ่มีก๋านเนรคุณต่อเฮา เฮาเท่านั้นจะเนรคุณต่อแก้วตังสาม ประกอบไปด้วยพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ เปิ้งปาแก้วตังสามนี้นำมาซึ่งสิ่งอันประเสริฐในชีวิต ดังเช่นเล่าจากนามพระธรรมบทเรื่องมัทธกุณฑลีว่า เมินมานักแก มีละอ่อนจายคนนึ่งจื้อมัทธกุณฑลี ร่างกายก็อ่อนแอ บ่เกยมีโอกาสได้ไปทำบุญแม้แต่เตื้อเดียว เจ๊ป่วยอยู่ตลอดเวลา 3 วันดี 4 วันไข้ 5 วันเป๋นพยาธิเก่ารุมล้อม ต้องนอนฮักษาตั๋วอยู่แค่ในบ้าน เถิงเวลาใก้จะต๋าย พระพุทธเจ้าทรงทราบเรื่องราว จึงเสด็จไปโปรดกุมารน้อยผู้นี้เป๋นครั้งสุดท้าย ขณะนั้นมัทธกุณฑลีนอนอยู่นอกระเบียงหันหน้าไปตางข้างฝา จึงบ่หันพระพุทธเจ้าเสด็จมาโปรด พระพุทธเจ้าก็เปล่งฉัพพรรณรังสีไปแวบนึ่ง ฝ่ายมัทธกุณฑลีกุมารหันแสงสะท้อนตี้ข้างฝา พลิกตั๋วหันมา หันพระพุทธเจ้าประทับยืนอยู่ ยกมือขึ้นไหว้แต่ยกบ่ไหว จึงแสดงความเคารพและความเลื่อมใส ด้วยใจ๋อันแน่วแน่มั่นคงตรงต่อพระพุทธ ตั้งจิตว่าขอพุทธเจ้าเป๋นตี้เปิ้ง หลังจากนั้นบ่เมิน กุมารน้อยผู้ตั้งมั่นอยู่ในก๋านเลื่อมใสในพระพุทธเจ้า มีศรัทธาในพระพุทธเจ้าอย่างเหลือพ้นมาก มากตี้จะพรรณนา ก็เสี้ยงบุญไปเกิดเป๋นมัทธกุณฑลีเทพบุตร มีวิมานสวยงามบริวารแวดล้อมห้อมหน้าล้อมหลัง มากมายเสวยสุขอยู่บนสรวงสวรรค์ เพียงเพราะมีจิตใจ๋เลื่อมใสในพระพุทธรัตนะแม้เพียงก่อนสิ้นชีวิต จากเรื่องเล่าในธรรมบทนี้แสดงหื้อหันว่า สิ่งยึดเหนี่ยวจิตใจ๋ทำหื้อคนเฮาไปในตางตี้เหมาะ ในตี้อันควร ในตี้อันสมเหตุสมผล ว่าจะเป๋นเพศหรือวัยใด ขอเพียงมีจิตใจ๋ตั้งมั่นยึดมั่นในพระรัตนตรัย ก็สามารถเป๋นตี้เปิ้งปา เป๋นพาหนะนำไปสู่โลกตี้มีแต่ความจ๋ำเริญก้าวหน้า สถานตี้มีแต่ความผาสุกร่มเย็น อย่างเช่นมัทธกุณฑลีเทพบุตร แม้โยมท่านผู้ฟังตังหลาย ผู้สูงอายุก็ดี ผู้อายุน้อยก็ดี นักก็ดี พระรัตนตรัยก็เป๋นตี้เปิ้งตางใจ๋ได้ ดังเรื่องเก่าในธรรมบทแถมเรื่องนึ่ง ว่าเรื่องอุบาสก อุบาสกคนนึ่งตั้งใจ๋ปฏิบัติธรรมมาตลอดชีวิต จ๋นเข้าสู่วัยชรา มีใจ๋เถิงพระรัตนตรัยเป๋นตี้เปิ้งเป๋นสรณะ ปฏิบัติธรรมด้วยกายบริสุทธิ์ วาจาบริสุทธิ์ ใจ๋บริสุทธิ์ เสมอต้นเสมอปลาย และก็เสมอมา วันนึ่งฟังพระสงฆ์สวดบทมหาสติปัฏฐานสูตร ก่อนจะต๋ายจึงมีเหล่าเทพยดานำวอพร้อมวิมานมาเจิญไปอยู่บนสวรรค์ชั้นดุสิต ผู้สูงอายุตังหลาย ผู้ฟังตังหลาย สาธุชนตังหลาย ข้อควรปฏิบัติตี้ควรทำเสมอ แหมอย่างนึ่งก็คือ ฮู้จักของจริงตี้อยู่ในตั๋ว นั่นก็คือเตวทูต เตวทูตของทุกคนน่ะ ก็คือสิ่งตี้ประเสริฐ เพราะก๋านฮู้จักตั๋วตนตี้แท้จริงของเตวทูตนั้นน่ะ ทำหื้อทุกคนเข้าใจ๋ชีวิต มีความเป๋นอยู่ตี้เป๋นสุขสงบอย่างแท้จริง เตวทูตเป๋นอย่างใด เตวทูตในตั๋วมนุษย์เฮาก็คือ ความเกิด ความแก่ ความเจ็บ ความต๋าย ตี้อยู่ในชีวิตของทุกคนตลอดเวลา ผู้มีอายุควรพิจารณาหื้อหันเตวทูตเนืองๆ ว่า เฮามีความแก่เป๋นธรรมดา เกิดมาแล้วเฮาก็มีความแก่เป๋นธรรมดา เฮาแก่แล้วเฮามีความเจ็บ เป๋นธรรมดา เฮาก็เจ็บ เฮามีความต๋ายเป๋นธรรมดา เฮาก็ต้องต๋าย บ่โวยก็จ๊า บ่ค่ำก็มืด เฮาพิจารณาเสมอๆ ว่าฮู้ธรรม หันธรรม ปฏิบัติธรรมต๋ามเป๋นจริง ก๋านพิจารณาความเกิดเป๋นก๋านใจ๊ปัญญาพิจารณาหื้อหัน เหมือนว่าทุกคนในโลกเกิดมาก็เหมือนกั๋นหมด เกิดมาเตื้อเดียวก็ต๋ายเตื้อเดียว วันเกิดเฮาก็มีคนละวัน วันต๋ายเฮามีทุกวัน เจ๊าสายบ่ายค่ำดึกเถิงเกิ่งคืนเนาะ ฮ้องเป๋นเสียงเดียวกั๋นหมด จะเป๋นเพศเป๋นวัยเป๋นชนชาติใดก็ต๋าม แล้วก็หื้อน้อมนำมาหาตั๋ว พิจารณาโดยความละเอียดถี่ถ้วนก็เป๋นอย่างนี้ ก๋านพิจารณาความแก่เป๋นก๋านใจ๊ปัญญาพิจารณา เหมือนหื้อหันเหมือนว่าทุกคนในโลกนี้มีความแก่เหมือนกั๋นหมด ร่างก๋ายมีความเปลี่ยนแปลงอยู่ตลอดเวลา เฮามีความเจ็บ เฮามีความต๋าย เป๋นธรรมดา เพราะฉะนั้นพระรัตนตรัยเป๋นตี้เปิ้ง เป๋นตี้ระลึก เป๋นตี้แนบไท้ไหว้สา เคารพนบนอบ จึงเป๋นสิ่งประเสริฐสูงสุดในชีวิต ขอหื้อผู้สูงอายุก็ดี ผู้ฟังก็ดี สาธุชนก็ดี ได้ยินได้ฟังแล้วนำไปพิจารณาปรับใจ๊ เดินทางชีวิตโดยมีพระพุทธเจ้าเป๋นผู้นำ พระสัทธรรมเป๋นแผนตี้ พระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว อันนี้เป๋นสัจธรรมตี้เกิดขึ้นกับตั๋วกับต๋น เฮาต้านตังหลาย เดินทางชีวิตมาเถิงวันนี้ บุญใดกุศลใดตี้เฮาทำ อันเป๋นไปด้วยชอบประกอบด้วยมโนสุจริต อันบ่ผิดบ่เพี้ยน ขออำนาจแห่งพระแก้วเจ้าตังสามประก๋านมาอภิบาลประทานพร คุ้มครองปกป้องหื้อต้านตังหลาย ก่อนจะหลับจะนอนก็ไหว้พระนบธรรมนึกเถิงคุณพระพุทธเจ้า 56 ธรรมเจ้า 38 สังฆเจ้า 14 คุณป้อ 21 คุณแม่ 12 คุณครูบาอาจ๋ารย์ 10 ตังนั้นเป๋นต้น เมื่อเข้าใจ๋ในสิ่งต่างๆ เหล่านี้แล้ว อธิษฐานจิตเถิงคุณต่างๆ หลายตี้ได้จ้วยก๊ำจุนปู๋จา สำรวจตรวจสอบตั๋วเองตั้งแต่เจ๊ามืดมาจ๋นกระทั่งเถิงเตี้ยงวัน จากเตี้ยงวันมาเถิง 6 โมงเมื่อแลง จาก 6 เมื่อแลงมาเถิงวันขณะนี้ เฮาทำอะหยังเป๋นกำไรเป๋นทุน ขาดทุน ผุดตื่นอย่างใดก็ไตร่ตรองพินิจพิเคราะห์ ยกมือกราบพนมมือ ตางกรมอุตุนิยมวิทยาเปิ้นว่าอากาศจะเย็นลงเนาะ อากาศจะเย็นลงแถมระลอกนึ่ง ก็คงจะหลายวันเนาะ พยายาม แถววัดจ๊างก๊ำก็เริ่มเย็นมาละ เจ๊าแลงวันนี้นะ เย็นมา อากาศเย็นก็ยังว่านะ เป๋นหวัดเป๋นไอ อากาศเย็นเฮาก็ต้องรักษาตั๋วหื้ออบอุ่นเนาะ ญาติโยมตังหลาย ฉะนั้นก่อนจะหลับจะนอนไหว้พระนบธรรมอธิษฐานจิตว่า ก่อนท่านนอนภาวนาสาธุพระ ว่านะมะพะทะก่อนสามหน เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน เป๋นตำรา เป๋นมหาชัย ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครรภ์ไกลๆ ที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายกาลี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกันอันธพาล ทั้งถึงลุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ไม่ได้ แม้กระทั่งญาติมิตรทั่วไป ก็ทำ